สวัสดีจ้า มื้อนี้สาวเลี้ยงชวนพี่น้องกินส้มตำปลาร้าเผ็ดๆ นัวๆ กุ้งเผา ผักเฮามื้อนี้มีชะอม ถั่วพู มะเขือยาว ผักกันจอง กระเจี๊ยบ มาลงมือกินกันเลยจ้า เดี๋ยวยุ่มส้มตำเผ็ดๆ ก่อนเนาะ ส้มตำปลาร้ามื้อนี้ใส่เส้นมานำ อย่างหลายจ้า เส้นขนมจีน แซ่บๆ นำกันจ้า ชะอมงามคัก มันหัวกุ้ง เนื้อเด้งๆ เลยจ้ะ เส้นเหนียวเหนียวนุ่มแฮง มะเขือยาวกินสดก็หวานจ้ะ เผาเนื้อหวานหวาน จุ่มน้ำตำเพิ่มความนัว บ่ได้กินโดนแล้วจ้ะ กุ้งเผา กินส้มจะยากมื้อนี้ เบิ่งแล้วอดใจบ่ไหว ฟ้าวไปจัดส้มตำแซ่บๆ เลยจ้ะ ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า